안녕하세요, 노바드입니다. 오늘은 다 올라와서 이렇게 인사를 드리게 됐는데요. 그 이유가 어제까지 또 비가 많이 왔고, 그 다음에 지금 이제 여름에 접어들었잖아요. 올라오는데 모기가 너무 많더라고요. 이게 헌혈의 집인지 이게 분간이 안 돼가지고 이거 올라오다가는 조만간에 한 300m 안에 이 과다 출혈로 이게 요절이 가능하겠다라는 판단이 들어서 신속한 판단하에 고속으로 기동해서 일단 올라오고 나서 이렇게 지금 이제 조망 좋고 이렇게 바람이 좀 부는 이렇게 박지에 도착하니까 여기는 이제 모기가 거의 없는 것 같습니다. 그래서 지금 여기서 지금 편안하게 인사드리고 있고요. 지금 시각은 5시 한 10분 정도인데 오늘 일몰이 7시 50분 정도거든요. 그러면 한 2시간 한 40분 정도 남은 건데 지금 박지 세팅하기는 조금 이른 시간이죠. 아직 이제 산우님들이 오실 수 있기 때문에 매너는 아닌데 이르면 저녁, 늦으면 밤부터 이제 비가 내일 오전까지 최대 한 60ml 정도로 이 지역에 오는 걸로 돼 있어요. 이제 박지 세팅하기 전에 한 7시 이전에 이제 비가 오는 걸로 예보가 바뀌면 좀 신속히 그 이전에도 세팅을 해서 비 오면 산업님들이 이쪽에 오시지 않고 하산할 거라고 판단하기 때문에 예보가 바뀌면 조금 일찍 박지를 세팅하겠습니다. 오늘은 제가 보시다시피 이게 30L 배낭이거든요. 오늘 그래서 평소보다 좀 경량으로 가져와서 평소에는 드론 이렇게 촬영 장비까지 다 해가지고 한 30kg 정도 되는데 오늘은 이게 무게는 재보지 않았는데 한 10kg 조금 넘을 것 같아요. 한 13, 14 이 정도 경량 우선시 해가지고 구입하고 준비하고 이런 스타일은 아니어서 그냥 기능성과 제 목적이 부합하는가, 제가 원하는 기능 가지고 있는가, 그 다음에 오래 쓸 수 있도록 내구성이 충분한가, 이 정도로 살펴보고 그냥 구입하기 때문에 무게는 30m로 세팅했음에도 불구하고 한 13, 14kg 정도 이제 마실 것도 있고요 해서 그 정도 나가고요. 그래서 부피가 한정이 돼 있다 보니까 텐트를 넣지 못했습니다. 오늘은 타프만 이렇게 치고 잘 거고요. 침낭도 생략을 했거든요. 지금 충분히 더워서 물론 비가 내리겠지만 그래도 20도 이하로 떨어지진 않을 것 같아서 오늘 충분히 괜찮을 것 같습니다. 이게 경량 패딩 얇은 거는 챙겼거든요. 그래서 오늘 진짜 말 그대로 비를 창문 삼아 자연 속에서 하룻밤 잘 쉬다 한번 가보려고 합니다. 이따 또 박지 세팅하고 나서 또 음식 먹을 때 또 그때 인사드리겠습니다. You don't know how much I can carry. You don't know how much I can. Throw me into the deepest ocean, and I promise you I'll swim through the highs and the lows. You will find me, and just know that I'm here to stay. Like every wave will find its way back into the big blue, I will find my way to you. And like a harvest moon, turn from darkness into gold. That's when you'll know that you'll find home. So here we go now, slowly open up your eyes. Let me be your guide.
I've been down, I've been wounded and beaten by the ones that I cared for most. But with you, I think I found home. Like every wave will find its way back into the big blue. I will find my way to you, and like a harvest moon, turn from darkness into gold. That's how you know that you found home. So here we go now, slowly open up your eyes. Let me be your guide. Stepping stones together. Do you see it now? You're still a child. Like every wave will find its way back into the big blue. I will find my way to you, and like a harvest moon, turn from darkness into gold. That's how you'll know that you found home. 눌러붙어가지고 참기름을 좀 부족했구나.
감사해, 감사합니다. 이제 저녁 식사도 다 하고 박쥐 세팅도 끝내고 이제 몸도 좀 닦고 이렇게 상의도 갈아입고 모든 정비를 다 끝내고 지금 쉬고 있습니다. 사실 오늘 여러 가지 좀 이 백패킹에 이빨이 많이 빠졌어요. 무슨 얘기냐면 원래 오늘 메밀면이랑 야채랑 골뱅이랑 가져와 가지고 양념에 이렇게 섞어서 그걸 해서 먹으려고 그랬는데 첫 번째 문제, 야채를 조금 많이 썰었다는 거. 근데 저는 뭐 야채를 좋아하기 때문에 큰 문제가 아니었는데, 두 번째 문제, 야채가 늘어난 만큼 소스도 늘었어야 되는데 소스를 조금 남았다. 물론 이거는 첫 번째 문제 때문에 생긴 문제겠죠. 야채가 적었다면 별로 큰 문제가 되지 않았겠죠. 세 번째 문제는 핵심인 골뱅이를 안 가져온 거예요. 아니 원래 그 단팥빵을 먹으려고 그랬는데 팥이 없는 거야. 빵은 있는데 팥이 없는 거야. 와, 홈런볼 안에 그 초콜릿 없다고 생각해 보세요. 와, 진짜 그 슈크림빵에 슈크림이 없어요. 정말 피곤하네. 제가 메모해서 이렇게 딱 체크하는데 오늘은 좀 경량으로 싸가지고 뭐 드론이나 이런 것들 안 챙기니까 좀 가지수가 적으니까 그냥 라이브로 챙겼는데 다른 건 다 챙겼는데 그 골뱅이가 빠진 거예요. 와, 정말. 그래서 좀 이렇게 백패킹도 상당히 이렇게 체력적으로 소모가 있고 특히 하체 운동이 정말 잘 된다고 생각하거든요, 저는 개인적으로. 오늘 맨 짐도 한 13kg, 14kg 되고 평소에는 뭐 촬영장 이렇게 다 합치면 한 30kg 되니까요. 정말 운동 되거든요. 그러니까 그런 운동하고 나서 꼭 단백질을 먹어줘야 되는데 오늘 단백질이 전혀 없는 거, 저녁 식단에. 근데 이제 메밀에도 일부 단백질이 들어있으니까 좀 됐겠지만 물론 적어도 한 40-50g 먹었어야 되는데 단백질만 전혀 그렇게 못한 거죠. 근데 괜찮습니다. 뭐 제가 전편에도 얘기했지만 이전 영상에도 얘기했지만 인생 메타인지하고 정신승리가 전부잖아요. 메타인지와 정신승리, 그 메타인지를 해야 할 때와 정신승리를 해야 할 때를 구분하는 거, 그게 인생에서 가장 필요한 지혜 중에 하나잖아요. 지금은 정신승리가 필요할 때라고 생각해요. 괜찮습니다. 뭐 내일 내려가서 육회를 사 먹든 진하게 단백질 진하게 하나 먹으면 되니까. 그리고 지금은 이제 지금 소리 들리시겠지만 비가 오고 있거든요. 오늘 밤 빗소리 들으면서 이런저런 생각도 정리하고 하면서 잘 보낼 수 있을 것 같습니다. 이렇게 영상을 또 찍다 보면 조명을 또 사야 되는가 좀 싶긴 한데 그러면 짐이 계속 늘어난다는 거죠. 한도 끝도 없어요, 진짜. 백패킹 그렇게 하면 조명도 하나 추가하면 전 또 애매한 걸 안 사기 때문에, 그러면 적어도 한 최소한 패키지까지 해서 한 200-300g 또 추가될 거고, 물론 그거야 메고 올라가면 되는 거긴 하지만 지금도 이미 평소 백패킹 때는 한 30kg 넘어가는데 필요한 거 사자고 하면 한도 끝도 없는 것 같아요. 통장은 말 그대로 뭐 저기 그 마리아나 해구를 향해서 수직 치마하는 거죠, 그렇게 하면. 그러니까 필요한 것과 필요하지 않은 거, 좋아하는 것과 좋아하지 않는 거, 싫어하는 거, 이런 것들을 잘 구분해야 되는데, 인생에서 당장 필요한 것과 나중에 필요한 것과 필요하지 않은 것과 그 시기와 필요성, 이런 것들을 판단을 잘해야 되는데
저는 돌아보면 조금 더 어렸을 때는 전혀 그렇지 못했던 것 같아요. 무슨 결핍이 있는 사람처럼 소비를 되게 많이 해가지고 약간 후회한 점은 있습니다. 지금은 이제 지금 첫 번째 오래 쓸 거 생각하고요. 두 번째 트렌디하지 않은 거. 제가 유행을 그렇게 좋아하지 않거든요. 싫어하는 거 아닌데 유행을 뭐 따라가야 된다 이렇게 생각하지 않거든요, 평소에. 그래서 기능과 내가 필요한 목적성에 부합하는가, 그 다음에 기능이 충분한가, 그 다음에 내구성 이런 거 충분한가, 이런 걸 중점적으로 골라서 오래 씁니다. 뭐 옷도 10년, 20년, 뭐 청바지 20년 된 청바지도 있고요. 아마 그런 분들 많이 계실 거예요. 물건 하나 사면 오래 쓰시는 분들. 뭐 어떤 사람들은 우리 같은 사람들을 보면서 트렌디하지 않다라고 뭐 얘기할 수도 있겠지만, 뭐 트렌디해야 되나요? 그쵸? 뭐 그건 우열이 없는 거잖아요. 트렌디하다고 해가지고 우월하다든가 트렌디하지 않다라고 해서 열등하다든가 이건 아니잖아요. 그쵸? 전 그렇게 생각하거든요. 그리고 트렌디하다라는 말 자체가, 트렌드는 매번 바뀌는 거니까, 트렌드는 그 시대, 그 시기, 그 시점에 따라서 매번 바뀌는 거니까, 세상에 다양한 사람들이 사는 거니까 트렌디해야 된다 이런 것도 뭐 없는 것 같고요. 뭐 어떤 그런 특수한 직업을 하면 그럴 수도 있겠죠. 하지만 대부분 일반적으로 우리가 살 때 트렌디해야 된다, 누굴 따라해야 된다, 지금 유행하는 걸 해야 된다, 사야 된다, 그러지 않아도 되는 것 같고 꼭 그럴 필요는 없는 것 같아요. 저는 그렇게 생각하거든요. 아, 물론 예전엔 그러지 않았습니다. 어릴 때는 그러지 않았습니다. 인생에 되게 뉘우칠 점과 후회가 많았기 때문에 여튼 그렇습니다. 아, 횡설수설이 심하네. 그래서 여러분 그냥 빗소리 한번 들어보세요. 빗소리가 좋습니다.
네, 여러분 저는 잘 자고 일어났고요. 새벽에 비가 정말 많이 내려서 빗소리 들으면서 자다가도 깨고 또 깨다가도 자고, 수면의 질적인 측면에서는 뭐 좋았던 수면이라고 할 수는 없겠지만 감정적으로는, 제 정서적으로는 되게 만족스러운 밤이었습니다. 화면에서 보셨다시피 지금 온통 곰탕이고요. 먹지 않아도 배가 부를 정도로 아주 찐득찐득합니다. 그래서 오늘은 어차피 이런 날씨일 걸 알고 왔기 때문에 빗소리 들으면서 자연 속에서 이 텐트라는 벽 한쪽을 걷어내고, 또 안개가 물러가는 모습, 안개가 지나가는 모습, 그 안개 너머에 있었던, 원래 있었던 본디의 모습이 또 드러나는 모습, 그런 거 보면서 인생처럼 잠시 어떤 흐린 날이 있더라도 아침 안개가 지나가는 모습을 보면서, 또 그 안개 너머에 감춰져 있던 이 본디의 모습이 드러나잖아요. 그런 거 보면서 생각합니다. 우리 인생도 안개가 낀 날이, 비 내린 날이, 여러 가지로 이 본디의 모습이 가려진 그런 날이 있을 것이다. 우리 인생도 종종 있을 것이다. 자주 있을 것이다. 지난 영상에서 제가 일체계고 말씀드렸잖아요. 일체는 모두 괴로움이다. 인생은 원래 고통이다. 그렇기 때문에 그 안에서 행복을 찾아 나가는 것이 중요하다. 물론 제가 그렇게 생각한다는 거예요. 저 어떤 뭐 뛰어난 학자도 아니고 뭐 어떤 철학자도 아니고, 그냥 진짜 이 우주로 살아가는 평범한 어른이기 때문에, 지극히 평범한, 그래서 노바디잖아요. 그래서 오늘 같은 날도 그런 거 보면서 그런 생각합니다. 일희일비하지 말자고. 이 안개가 잠시 가렸을 뿐이지, 비가 잠시 가렸을 뿐이지, 본디의 나의 모습은 거기 그대로 있다 해서 일희일비하지 말자. 저는 이제 시간이 지금 6시거든요. 일출 시간에서 대략 한 45분 정도 이제 경과했는데, 이제 슬슬 준비해서 일찍 내려가서, 이제 오늘 볼 풍경은 다 봤기 때문에 일찍 내려가서 또 새로운 하루를 또 일찍 시작해 보도록 하겠습니다. 여러분 좀 그러면 또 다음 영상에서 만나뵐게요. Might be living in our last days. There might be 27 years to come. Running across the